จ้า ปุ๋ยอีสานบ้านดงน้อยจ้า สวัสดีครับ พี่น้องป้องปายสู่ผู้สู่คนครับ มื้อนี้แม่วันศิลป์เฮ็ดหยัง แม่วันศิลป์ เฮ็ดบั้งรันจ้า เฮ็ดเองแม่นบ่ เฮ็ดเอง นี่ เฮ็ดแล้วเมื่อวานนี่ ใส่ โอ้ย ว่ามันหาหยังพี่น้อง ท่อดูดน้ำ ลักท่อดูดน้ำอันปลูกหญ้าอันได้ปุ๋ยมา เพิ่นเฮ็ดเองเลยพี่น้อง ท่อส่งน้ำ ได้ดึงขึ้นเบิ่งกันนะลิ้น ลิ้นหยัง ลิ้นคนบ่ได้ เบิ่งเฮ็ดเอง แต่ว่าตรงนั้นเฮ็ดแนวอันนั้นด้วยปุ๋ย ใช้ทางก้นมันได้ปิดยังไงก้น ก้นมัน ก้นไฟติ ก้นไฟ บั้ง บั้งพร้อม วันนี้คุ้มไปซื้อมาพี่น้อง ซื้อมาแล้วครับท่อนหนึ่ง เอ้า เฮ็ดให้พี่น้องเบิ่งกันน่ะ คุ้มให้ปุ้ย ปุ้ยไปซื้อมาให้ข่อยแน่อันใหม่ๆ แน่ มันสิเข้ากันนี่ เบิ่ง สิเฮ็ดไม้คัดไว้ เสียบไว้แต่เสียบ เอายาวปานใดแต่ละบั้ง 90 90 เซน เซน อ่ะ ลองเบิ่ง สิว่า 90 เมตร สิว่าแม่น วัดไปนี่ วัดดึงตลับเมตรไว้กันนะ นี่ วัดไว้แล้ว บ่เอายาวคักดอกพี่น้อง มันสิบ่ได้หลายอัน เปียง มันเป็นหยังดอก มันหลมมันนั่นอยู่นะ แดงๆ 90 กับ 90 มันได้บอกเลขเลย อ่ะ เลย พี่น้องเบิ่งกันนะ เฮ็ดเองเด้อพี่น้อง อ้าว มันจังหมาน เอ้ย เอ้ย ปุ้ยไปหาอันนี้มาให้แหน่เด้อ กล่องแซมพู กล่องปองแปงครับพี่น้อง อันนี้ไฟไหม้บ่หมด ไหม้หมู่บ้านนี่ล่ะ ร่นอันนั้นล่ะ นี่ ร่นอันนี้ เอามาเลื่อยทางก้นมันอีก เฮ็ดเป็นสี่แฉก เออ จังเฮ็ดให้เพิ่นเบิ่ง ร่น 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 อันนี้ท่อใหญ่อีหลี เอ้ย เจ้าตัวละโลเนาะ ท่อใหญ่ จังสะใจ ท่อน้อยเลย มันแม่นงานเลย ปุ้ยเลย ปุ้ยมาเฮ็ดให้แหน่ เออ ถ้ามันหมานกว่ากัน ปุ้ยแห้ง ดีคือกันล่ะพี่น้อง แม่นจริงก็อยากเฮ็ดเอง ต้องปาดท่อก็บ่ตรงเลย มันเป็น เป็นน้ำเลื่อย แม่นบ่ปุ้ย แม่น เป็นน้ำเลื่อย อีหลีอะ เออ เอาสิตัวไปได้ เออ สิไล่ไปเลื่อยก็ได้ เอา เอา นั่น ขาดอีหลีพี่น้อง ส่องสอดอยู่ โอ้ เขาได้รุ่นนี้เนาะ อะไรอยู่ เดี๋ยวแม่มาสินตัดกันพี่น้อง ลมมาปากแตกพี่น้อง บ่อย ๆ ได้ละ ท่อ 2 นิ้วครึ่งเลยพี่น้องนี่ เตี้ยปุ้ย แม่น ใหญ่สุดละติ โอ้ย ใหญ่กว่านี้ก็มี โอ้ เราอันท่อขามมันทางนี่ก็ได้ อันนี้มักใหญ่ เฮ้ย ท่อที่มันไป ฝนตกลิ้นครับพี่น้อง เอางัวเข้าคอก เอาอยู่หั่นล่ะ ท่านไปหาหญ้าหายูมาให้อยู่ บ่เสี่ยง อันนี้ได้ 65 กล่องแปะเลย ฮะ กล่องแชมพู เจ้าขอไปเอาปอกแปะมาให้ กล่องยาสระผมแม่ปุ้ย ปอกแป้ง ครับ พี่น้อง ได้บากยังไงก่อน ให้พี่ให้น้องเบิ่งกันนะ ฮะ นี่แม่ นี่แม่ ใส่ เลื่อยแล้วหั่น โอ้ บากเอียงๆ สิ เมื่อสิบากตรงก็แล้วแต่พี่น้อง แต่ว่าเอียงมันสิไหลเขาเนาะ นั่นสิ สิตัดอันนี้ ตัดแชมพูนี่เป็นจังซี่ล่ะ เบอร์ลีดนะพี่น้อง ลีด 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 เดี๋ยวว่าปุ้ยไปหาปองแป้งมาก่อน ไปหา หามาให้เด้อ มีส่วนร่วมเด้อ บ่ให้ใส่น้ำเด้ กินน้ำแน่ อ่ะ นี่ครับ เอาอัน ชิ้นบาก อันนี้ปองแป้งมันจังเป็นอ่อนๆ มันจังไหลเขาได้หั่น แม่น ส่วนเหยื่อส่วนหยัง ยังสิเว้าให้ฟังอีกรอบหนึ่งครับพี่น้อง มื้อนี้ แม่น เดี๋ยวให้แม่ จ้ะ วันศิลป์เป็นผู้เฮ็ดก่อน เตรียมไว้แล้วล่ะ ใหญ่แท้เนาะ เบิ่งเหรอ นี่ หามาเด้อพี่น้องว่านี่ นะครับ เฮ็ดซอยกัน บ่ให้มันแล้วไว เลื่อยสิเลื่อยใช้มือข่อยเดียวเลย แต่ว่ามันบ่เข้าอ่ะ มันยางหนา ตา ไปใส่ตะแหยบไรพี่น้อง อันมือกับอันคนเอิ้นบ่มีอีหยังก่อนนะ บ่มีอัน แม่นหยังล่ะ อันของผิวนี่ ล้ออาสิ บ่มีล้ออ่ะ บ่มีอีหยังก่อนนะ มันแตกกันแล้วพี่น้อง แตกเคิบ ยังแบบบ้านๆเฮาเนี่ย โอ้ ฝนตกลิ้น แซมแซะ แซมแซะ มันตกลิ้น แซมแซะ แซมแซะ อันนี้ 65 เซน สั้นกว่าหมู่ เพราะว่ามัน คันแม่นนั่นมันสิเหลืออยู่หน่อยๆ สิเหลืออยู่หน่อยๆ พอกระเทิง เห็นเขาเจ้าก็เฮ็ดหน่อยๆ เจ้าก็จั่งสิได้ปลูกมันก็ต่อหูแหลก เลยอันนี้จ้ะ ข้างหลังบ่ทันได้เฮ็ด หาแนวมาซุก เอานั่นสิดีบ่ให้ปลูก คือจั่งกระด้างแหลม กระด้างแหลมมาซุกแหม ดีคือกันเด้ บ่ต้องยุ่งเด้ บ่ต้องยุ่ง บ่สร้างนั่น เอาเหยื่อใส่ในหั่น ก็หันหลังให้พี่น้อง เนาะ ต้องเฮ็ดอันนี้ไปแบบครับ เออ ก็ดี เฮ็ดเป็นอยู่ คือว่าเฮ็ดแต่ที่แรก โอ้ ใส่ เนี่ยพี่น้อง สวดๆเนี่ยจ้า เห็นแล้ว บอกแล้ว สวดๆเนี่ย เอาเฮ็ดเองก็หนาว นะ เก่ง ตบมือให้ดอก เขาเอาลงขากันโลกครับ เห็นจะน้ำพอ ได้แล้วพี่น้อง จ้ะ รอสักครู่ครับ เฮ็ดซอยกัน สิปิดก้นเด้อพี่น้องมา เอาอีก เอาให้มันทอกันนั่น นี่นะ พับลงมา ได้หมด ไอ้ปุ้ยเลื่อย เลื่อยทีละทางแหม มันจั่งเลื่อยง่าย แฮงดีอยู่ งานแล้ว อันนี้มันสิเลื่อยเอง เอาสี่ช่องนี่ล่ะ เฮาลนไฟล่ะ บ่แม่นว่าเฮาพับลงไปเลยเด้พี่น้อง เฮาต้องลนไฟก่อนมันอ่อน โอ้ ท่อใหญ่เนาะ พี่น้องอะ สิพาพี่น้องไปใส่เบิ่ง ก็บ่ฮู้คือกันเด้ว่ามันสิเข้าหรือบ่เข้าพี่น้อง อันนี้ก็ได้ยินเขาเจ้าว่ามาก็ว่าไปล่ะ ก็เลยมาเฮ็ดลองเบิ่งนี่ล่ะจ้ะ ไปใส่ลองเบิ่ง บ่รู้ว่าเพิ่นใส่ฤดูกาลใด หรือใส่ได้ตลอดบ่ไอ้เป้ย ใส่ได้ตลอดนี่ เจ้ ว่าแต่มันเข้าเนาะ ว่าแต่เขาบ่ขาย ก็คือแยบล่ะ ตะกี้อันต้องใส่ยามน้ำ แต่น้ำขอนเท่านั้นแม่นบ่ คันเดี๋ยวนี้คันมันกบหลายมันก็น้ำหลายก็ใส่ได้จ้ะ ทันสมัยแล้วซุมื้อ กิ่งเอา กิ่งเอาเลย กิ่งจั่งใด กิ่งคือบั้งไฟ บ่เคยเห็นน่ะ เอามือนี่เป็น มือกาสร้าง ได้เลยพี่น้อง ได้ปุ้ยได้ละ เอามือกาสร้าง นั่งให้แล้ว แต่ว่าแต่งมันเข้าที่ รูปรอยสวยๆ แต่ไว้ ปุ๋ยมันบ่สวย แต่ของมันเหรอ พี่น้อง นี่ฮูระบายของมันเนาะ จ้า จ้า เลือกไปนะ แม่ ครับ โดรนหายไปไหน อิหยังก็ลูก โดรน โดรนอยู่ในเฮือน พ่อเขาไปไว้แล้ว มันแข็งตัวกัน เนี่ย มันอ่อนอยู่ ได้แข็งก็ดีหมดเลย ตัวมันยังงามนะ ได้แล้วพี่น้อง เฮ้ย ได้ปุ๋ย เออ ไอ้ปุ๋ยคือเห็นงามแท้ อู้ ซีบี ฮะ ปุ๋ย เนี่ย ปุ๋ยคือเห็นงามแท้ เนี่ย รอใส่กัน ใช่ นี่แล้วมันสิเข้าดี โอ้ คืออยากฟังแล้ว เดี๋ยวว่างวาวอยู่ เอาอีฮูระบายคือกันเนี่ย นี่ นี่ มันมีอะไรมันเปียกเหรอ นี่แล้วมันดันออกบ่ได้ดอก ใส่หลายเลยมันฮ้อน ค่อยๆใส่ เฮ้ย ในที่สุดไอ้ปุ้ย นี่ละ ในที่สุดก็งามอยู่พี่น้อง มีปล่องระบายพ่อบ่เห็นตายบ่ ได้ เดี๋ยว ขอข้าวหลาม โอ้ มันกลายทางมาขอข้าวหลามไปพี่น้องเอ้ย ขนาดนี้ เป็นหยังดำ ว่าขอ เผาข้าวหลาม เผาข้าวหลาม เป็นหยังดำ เอิ้นน้องวันศิลป์จ้ะ ได้แล้วล่ะน้อยปุ้ยเนาะ ได้แล้ว นี่ แล้วปุ้ยก็สิมาเจาะฮู ไอ้ปุ้ยเอาแหลมอันนั้นมาบ่ เอามา สิเจาะฮูครับพี่น้อง แต่ยึดไม้จักหน่อย สอดบ่ สอดแล้ว ทางนั้นดิ ทีวี ให้มันตรงกันเนี่ยค่ะ โอเค คือบ่จึ๊ดลงไปพุ่นทางนั้นเลย ฮูมันใหญ่ นั่นล่ะใหญ่กว่าเป็นหยัง เฮาสกัดไม้สิเอาไม้เสียบอันนี้ จั่วมาใกล้ตาพี่น้องเลยล่ะ โหด เอาละ ละ เฮ็ดจั่งซี้ล่ะพี่น้อง ทุกอัน เอาแต่เสียบไม้มันบ่ลอยหนี แม่น เอาแต่มันถืกตัวใหญ่ โอ้ อันนี้ก็สิบ่บัง เป็นท่อน เป็นท่อนจั่งซี้ดอกพี่น้อง แทงเอา เอาเหล็ก แทงเอา ตับ ตับ เหล็กแทงเอา ตับ มีจักอันเนี่ยปุ้ย มีจักหลัง สอง สี่ หก แปด 10 10 หลัง โอ้ ห้าหลังเฮาสิใส่เหยื่อ เหยื่อ โอ้ อิหยังก็ เหยื่อแบบหนึ่ง แล้วก็อีกห้าหลังสิใส่อีกแบบหนึ่งเด้อจ้ะ โอ้ ว่าได้ยินเพิ่นบอกมาก็เลยสิลองเฮ็ดไป หลายๆ ฮูเลยเฮา มันจั่งถืกกิน ฮ้อนหน่อยๆ กัน ยังเบิ่งกันอีกครับ ครับพี่น้อง บัดนี้สำเร็จแล้วครับ บั้งรันครับพี่น้อง เจ้าสิเป็นบั้งหยังเด้อบัดนี้ ได้จักบั้งแม่วันศิลป์มันหมด บั้ง บ่ โอ้ย 10 บั้งครับพี่น้อง นะ ผลงานล้วนๆ ครับพี่น้อง จักเข้าบ่เข้า ให้พากันเบิ่งลุ้นกันเด้อพี่น้องเด้อบัดนี้ ทางนี้ครับพี่น้อง บัดนี้ มันบ่เข้าแสดงว่าบ่มีปลาไหล บ่ อุ้ย แม่วันศิลป์เฮ็ดเหยื่อครับ อันนี้ฟักกบ กบเน่า ตายครับ กบเน่า กบตาย ของเหม็นครับพี่น้อง เอาใส่กัน อันนั้นบักหอยน้อยครับ กำลังสิฟัก กำลังสิทุบ บักหอย กำลังสิขยำ อู้ อย่าไปกำเด้อ เปรียบบักหอย บ่กำจ้ะ เอาซ้อน ฮะ เอาซ้อนตักใส่ ตำเหยื่อครับพี่น้อง ตำ ตำฟัก บ่มีครกเนาะ ตำจั่ว จั่ว จั่ว จั่วกันดี ครกบ่มีดอก เอานี่ก็ได้ เอา กบเน่าครับ กับฟักบักหอย บ่เน่าเด้ เปิ้นว่าถ้าเน่า มันไก่ซื่อๆ อ่ะ จะลองเบิ่งครับพี่น้อง ว่ามันสิได้ผลหรือบ่ได้ผล สิใส่อยู่สาเฮาลองเบิ่ง นี่ครับ ลองเบิ่งกินจ่อๆ นี่ครับ มีแต่หญ้าใส่ ว่าเฮาดูดน้ำใส่เห็นปลาไหลน้อยอยู่ มันจั่งใด๋ จักลองเบิ่ง ใส่สานี่นำ เบิ่ง เบิ่งใกล้ๆ กัน ใส่เบิ่งใกล้ๆ กัน ยังไปไกลๆ พี่น้อง จั่งสิไปเบิ่งสาพวกแจนี่ สาหนึ่งไง แม่น ขาปลาถนอมบัดนี้ มันมีอันนั้นอยู่ มีอันใด หก อันผักกระเฉดน้ำ ใส่เหยื่อครับบาดนี้ บักหอย ของเหม็น หอยเชอรี่กับอันกบตาย แถมกะปิพร้อม กะปินิดหน่อย อันนี้ลิ้นแข็งชะมัดเลย มันสิเว้าว่า ลิ้นแข็ง ใส่ไว้หมดละพี่น้อง มาให้สุบั้งแล้ว ใส่ลองเบิ่งก่อน ว่าสิใส่สูตรอันนี้ อันอย่างละห้า มันหาเหยื่อบ่ได้พี่น้อง สปีเอาล่ะ เอาครับพี่น้อง มื้อนี้ออกงานแล้วครับบาดนี้ สองบั้งครับ ไปแล้ว อยู่สาเฮานะครับ แถวๆ ต้นกล้วยนี่ครับ เพิ่นแน่ใจได้ เพิ่นใส่อันบั้งรัน เพิ่นใส่ยามใด ใส่ยามใดก็ได้ บ่ฤดูกาลแหม เออ วางซั่นได้ไหม แต่ส่วนมากเพิ่นก็สิใส่วางเข้าแล้วนี่ละ แม่นบ่ มันหน้าแล้ง หน้าแล้งไปแข่งกันเนาะ แม่น สาพร้อม นี่ละ งาหกตัวเข้าไปโลดเนาะ แม่น จัดเข้าไปเลย ครับ วิธีใส่บั้งรันของแม่วันศิลป์ครับพี่น้อง สาว เคยใส่จักเทื่อ หันบ่มี หันบ่เข้าก็แสดงว่ามันบ่มี แม่น ประมาณนั้น เอา ลองเบิ่ง มาเด้อ มาเข้า หมดแล้ว บั้งสุดท้ายแล้ว สู้ๆ ยับลงไปอีกจังนิดนะ แต่ว่าก็เห็นพ่อใหญ่ยอดลาวใส่จังซี่ล่ะ ลาวใส่ไว้ ใส่ไว้อัน หาลางเทื่อบ่ได้แล้วเอาวางไว้เลยแหม ไป บาดนี้พี่น้อง มื้อเช้าลุ้นกัน ได้บ่ได้ หมานบ่หมาน โชคบ่โชค ขึ้นอยู่กับเหยื่อกับผู้เฮ็ดบั้งเด้อพี่น้อง ไปล่ะ เฮ็ดนำกันน่ะ นำกันล่ะ นอกก่อ ไป นอกก่อ เจอกันครับ มื้อเช้า 9 นาฬิกาพุ้นละ สวัสดีจ้า สวัสดีตอนเช้าจ้า สวัสดีครับ พี่น้องป้องปายสู่คู่สู่คนครับ ผมบ่าวปุ๋ยจุภาครับ มื้อนี้เช้านี้ครับ พาพี่พาน้องครับ อย่าเอื้อยอย่าอาย พ่อตู่พ่อตน สู่คู่สู่คนครับ มื้อคือวานนี่พากันใส่บั้งรันครับพี่น้อง มื้อนี้สิพาพี่พาน้องครับ ไปยามนำกันครับ มื้อนี้ ยามอันแรกก่อนไป อ่ะ ลองเบิ่ง มันสิหมานบ่หมาน บั้งรันของเฮา สิใส่ ครับ คันเหยื่อนี่บ่ได้ผล สิลอง ลองเหยื่อใหม่ ลองสูตรใหม่ไปเรื่อยๆ บรรยากาศครับพี่น้อง ก็ครึ้มฟ้าครึ้มฝนครับ ตอนเช้า พี่น้อง คอมเมนต์มาบอกแหน่เด้อจ้า ว่าอันเหยื่ออันบั้งรันนี่มัน เหยื่อปลาไหลนี่มันแม่นอีหยังแน่ อ่ะ ลองเบิ่ง แม่นปลาไหลคือปลาหยังสิเข้าพี่น้อง มันก็ได้ มันสิได้หยังจักอันจักอย่างบ่ ลองเบิ่งครับ เมื่อวานพากันเฮ็ดกับแม่วันศิลป์ คุ้มกุ๊กกุ๊กกัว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 กุ๊กกุ๊กจนค่ำครับพี่น้อง บาดนี้ อันแรกครับ สิแหกหมานบ่ อ่ะ ลองเบิ่งครับ โอ้ย ท่านนี้ตัวนั้นท่าน บั้งรันแหม พ่อใหญ่หนอ อ่ะ พ่อใหญ่หนอครับ เอาหลาน เอาหลาน มีหน้าที่เอาหลาน อ่ะ ใส่ละผู้เฒ่า เป็นไงครับ อันแรกแหกหมาน มันหยัง หญ้าไส้ หญ้าไส้ เอาแขนลงกัน ฮะ แขนก็หางงามอยู่ โอ้ย เอาขึ้นมาตอนนั้นได้ลุ้นนำ มีซีรี บ่ฮู้เลย บ่หนักจังเม็ดกันเลย หนักแต่น้ำ ไป ขึ้นไป มันมีหยังติด เดี๋ยวเพิ่นกัน มีอะไรในกอไผ่วะ บ่ต้องเอาออกแล้วเนาะ เอาเบิ่งนี่ ไม่ไหม ไม่ บ่ต้องเอาออก เอาเบิ่งนำเนี่ยสิ บ่มีหยัง แท้บ่นี่ บ่ เอาไว้หั่นละ เอาไว้ปล่อยมันเหม็น ใส่ไว้นี่ต้องให้เบิ่ง ฮะ ฮะ เอาใส่ไว้ก็ใส่ไว้ซะ ใส่ไว้นี่แหละเนาะ มันบ่ถืก มันมีปลาไหลบ่มีอยู่ดอก คิดว่า อ่ะ มันบ่ถืก ลองเบิ่งครับ อันแรกครับ บ่หมานครับพี่น้อง เป็นนำผู้ใส่ คือเป็นนำผู้เฮ็ดก็บ่ฮู้จักคือกัน คือมันบ่มีปลาไหลบุพี่น้องเอ้ย คันว่าแม่นี่ก็ดีคือกันเด้ ว่าแต่มันมีปลาไหลมันบ่พลาด คือว่า ไปเบิ่งอันที่สองของเฮาครับพี่น้อง บาดนี้ บ่มีก็บ่เป็นหยัง มา แต่ตัวมันบ่ได้ เอาลองเบิ่งอันที่สองครับพี่น้อง บาดนี้ หญ้าไส้เด้อ อ่ะ ลุ้นกันครับพี่น้อง เอาละครับพี่น้อง มานี่ เอาละครับ เห็นหางครับ โอ้ย คือกัน เอาแล้ว หางแท้ เอา ปุ้ย ตื้อตะลอด ตื้อตะลอด เอา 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 หางหยัง หางหยังบ่ฮู้คือหยังคือกัน ก็สมาเห็นไว้ล่ะ เออ เดี๋ยว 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 อย่าเพิ่งเอาลง นี่ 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 ว่าเห็นจังได๋มันโผล่ออกจากนี่เนาะ ว่าแม่นอันนั้น ว่าแม่นอันนั้นเด้ ขี้เหี้ย เงินแล้วเพิ่นยิ้มได้ เอาละครับ ปลาไหลตาบอดว่าพี่น้องเอ้ย บ่ต้องถอดก็ได้ ไม่ถอดแต่ลิ้นมันออก เอา เทลงเบิ่งพี่น้องบาดนี้ ตัวมีสองตัว สาม ใส่ หนึ่ง สอง สาม สามสิ สาม มี เอาละครับบาดนี้ มี มันคือตายไอ้ปุ้ย ฮะ มันเฮาจ่อปองอันหายใจหน่อยโพด จ้ะ นั่นน่ะ โอ้ หมานครับหมาน บรรลุนเฮาอันจ่อหลาย มันก็มาอยู่อันเดียว ฮะ มันเอื่นกันมาเด้ ใช่ เฮ้ย เฮ้ย เขียดนี่มันกบเน่า โอ้ บักหอย เฮ้ย ไปได้บักหอยใส่ละเฮาบัดนี้ เอา เอา โอ้ ชื่อว่าฟุกเหรอพี่น้องเอ้ย สามตัว เอาเหี้ยออกบ่ เอาเน่าอันนี้ไป ไปรุ่นมาเบิ่งผลงานเนี่ย มาเบิ่ง มาเบิ่ง อันนึงได้สามตัว สามตัว มันเป็นน้ำผู้เฮ็ดบังดอก ไข่แดง เนี่ย บังแรกครับ บังแรกบ่มีจักอัน เอ๊ะ สวัสดีครับ ที่สอง สามตัว เอาอันบักหอยเน่าอยู่ก้นทางเลยพี่รุ่น กินนำกันเนาะ บุ้ย แน่นอนเด้อวะ อันจ่อหูระบายหน่อยโพดพี่รุ่นมาเลยตาย โอ้ นั่น ว่าหน่อยว่าหลาย เนี่ย แม่น เป็นได้ ขอโทษ พอดีนั่นล่ะ แม่นบ่ ตายบ่แม่นว่าแต่มันได้ เว้ย อย่าแต่มันบ่ได้เนาะ ขอโทษ ฝีมืออยู่ตัวนี้แม่ คาบอันนั้นจุลูอยู่ ครับ บักหอย แม่น ได้บักหอยอันอยู่ก้นท่อนล่ะ ขอโทษ ขอโทษ ฝีมือตัวนี้แม่ เหลืออีกสากกแต่ ยามจักอันแล้วล่ะ สองอันนี่ล่ะ เจ้ เฮ็ดจักอัน อันแรก 10 อัน ปาดโธ่ เดี๋ยวสิบอกมีตู้ดังไฟลัดเลยบ่ โอเค เดี๋ยวเก็บไว้ประจำพร้อมดอก โอเค พอดีไปธุระอยู่พี่น้อง ไป มื้อนี้ ไป ไปธุระข้าวกัน เอา เอา ยังพ้อกันตอนกินพุ้นเด้อ ครับ บ่ได้หลาย ได้กินสามตัวก็เอาเปียง เฮ้ย มันก็ทันได้ยาว อู้ ฟุกเลยพี่น้องเอ้ย ครับ ลองเบิ่งอีกบังนี่ครับพี่น้อง บาดนี้ ตรงนี้น้ำซ้อครับพี่น้อง โอ้ย ปุ๋ยเพิ่นเป็นหยังเลยพี่น้อง จะไปใส่บังลั่น เมื่อไปหาขอเขาได้ติ กินอยู่สาเฮานี่แหละครับพี่น้อง แท่งบ่ได้จักเทีย บ่แม่นปลาสาเฮา ปลาไหลสาเฮามันสิมีอยู่ติ นะ เป็นได อันนี้คือบ่ บ่ บ่แดง มีซีรี บ่เห็นกันเด้อ เปิดซองเบิ่งเนี่ย เฮ้ย ตกหลุม มีหยังบ่ พี่น้องซองเบิ่งนำ รัว แปว โอ้ย มีแต่เหยื่อ เอาใส่ไว้ เดี๋ยวก็ถือบังเดียวแท้ แต่ว่าอันปีกไก่แท่งหม่องนี้บ่ได้จักเที่ย มันก็อยู่แต่หม่องเก่าแท้ ฮู้ ฮู้อยู่หั่นเนาะ ฮู้ผักอันนี้เฮากำลังแผ่ ตัวทีแน่ๆ ควรครับ ควร โอ้ เอา เพิ่นเห็นสิเด้ปุ๋ย เจ้ เอาไม้ออกไปเฮ็ดหยัง มันจังบ่เสีย สวัสดีครับ ผมสิทธิชัย แมงลอยครับ วันนี้สิมาแม่ มื้อนี้สิพาแม่ไปยามบังลั่นอยู่กกแตกครับ ไปลูก จัดไป แม่ได้สามตัวแล้ว เอ้า ไป มีตู้ดังไฟแล้วครับ คุณแม่เนี่ย คน เออ อันนมเย็นไปบ่ ไปบ่ มาขึ้น อู้ หนาวเนาะ คือมันใส่เสื้อ อ่ะ ค่อยขึ้นเด้อบักหล่า ไปนี่ เดี๋ยว นั่งลงหั่นน่ะ นั่งลง ลาฝีมืออยู่แล้ว ไป ไปเกียร์หนึ่ง ขอเกียร์ ทางที่สี่ ลุ้นกันอีกเด้อพี่น้อง ไปนำปลาลูกไป พานมเย็นลงมาเร็ว มา บักหมู มา บักหมู ลุ้นกันเบิ่งเด้อจ้าบัดนี้ คิดว่า โอ้ย เนาะ เป็นจังไดเนาะ เห็นบ่ไอ้ปุ้ย ซื้อได้แล้ว นี่ซื้อปุ่น จัก โอ้ย แล้ว นี่ เห็นละ เป็นไดคือ เงาเป็นหาง งามไหม แต่บ่มีจ้อย บ่มีครับ เอ้ย สามตัวเท่านั้น สามตัวก็เต้น้ำหลายๆ เอา ไป นั่นแหละครับ เอาลาฝากคลิปนี้ลูก เอา ฝากคลิป คลิปนี้ก็ขอฝากไว้เท่านี้แล้วนะครับ โอ้ย บอกแล้วไหม คลิป ฝากกดไลค์ กดแชร์ ฝากกดไลค์ กดแชร์ กดซับสไครบ์หน่อยนะครับ เบิ่งกล้องแน่ลูก ช่องอีสานบ้านดงน้อยครับ คลิปมื้อนี้มายามบังลั่นครับ สวัสดีครับ โอ้ ไป วัสดีครับผม ไป สามตัวกับสามตัวเลยพี่น้อง เฮ็ดได้บ่ได้ส่ำนั้น ไป ไปเฮา จั่งซั่นล่ะ ไอ้ปุ้ยบอกไปก่อน จั่งซั่นล่ะ จั่งใดก็ฝากนำแหน่เด้อพี่น้อง บ่าวปุ้ยจูผักไว้ในอ้อมอกอ้อมใจพี่น้องแหน่เด้อจ้า ไป หั่นล่ะ จอดหั่นละลูก จอดหั่นละ ยืนดีๆ หมูอ้วน